มื้อนี้ก็ถือว่าวันที่ 14 และคืนเดียว เช้าเดียวที่เฮาจะมีโอกาสถวายสังฆทานแก่คณะสงฆ์หลายรูปผู้มาปฏิบัติธรรม มาสงเคราะห์เฮา มื้อนี้ก็ขออนุโมทนาสาธุนำเจ้าภาพตั้งแต่เดิกๆ เนาะ เจ้าภาพข้าวต้ม ผู้ใดล่ะ แม่ในข้าวต้ม และก็เจ้าภาพหยัง กระเพาะปลาบ่ กระเพาะปลา ครูจินตนา ครูจอย ถือว่าอาหารแถวเฮาสิบ่ค่อยเห็นเด้ อาตมาคิดอยู่ อาจารย์หลวงพี่ครูบาอาจารย์มาจากศรีสะเกษ เพิ่นจัดปริวาส แม่ออกเพิ่นอยู่ใกล้เมืองเนาะ กระเพาะปลา ท่องโก๋ อิหยังต่างๆ อาหาร มาบ้านคุ้มบ่ได้กินแล้ว ว่ามีแต่กินข้าวต้มนี่ก็ดีเติบแล้วล่ะว่า ถ้าเพิ่นมีครูจินตนา ครูจอย ฮู้จักเฮ็ด เพราะเฮ็ดจั่งซั้นก็ต้องลงทุนหลายบาท เฮ็ดเป็นพร้อม หม้อบักใหญ่ถวาย ก็ถือว่าเป็นสิ่งที่ดี ผู้ที่มีจิตอันดีตั้งใจถวาย ก็ครูบาอาจารย์ก็ได้ชิมฝีมือแม่ออกทางบ้านคุ้มเฮา ยังมีความสามารถเฮ็ดเป็นอยู่สินะ อาหารแบบใหม่ๆ แล้วก็มื้ออื่นถือว่าเป็นมื้อสุดท้าย ธรรมดามื้อสุดท้ายแต่ก่อนนั้น อาตมาก็ประกาศเรื่องผู้มีศรัทธาถวายมิคภัต ภัตสำหรับภิกษุผู้จะเดินทาง ในครั้งพุทธกาลนางวิสาขาเคยขอพรพระพุทธเจ้า ว่าผู้ข้าขอถวายภัตเวลาภิกษุสิเดินทาง เพราะว่าการเดินทางไปทางหน้า ก็ต้องมีท้องมีปาก มียานพาหนะ เพิ่นก็เลยได้ขอพรไว้ พระพุทธเจ้าทรงอนุญาต ก็เว้าสู่แม่ออกฟัง เดือนก่อนที่ผ่านมา ก็มีผู้มีศรัทธาร่วมถวายจตุปัจจัย ค่าน้ำมูกน้ำมันรถ แล้วแต่ศรัทธา แล้วก็บ่น้อยบ่หลาย เพิ่นบ่ได้เรียกร้อง แต่เฮามีศรัทธานี่นะ ปีนี้ว่าสิบ่เว้า ตั้งใจเตรียมปัจจัยว่าสิเอาบุญผู้เดียว สิเอาบุญผู้เดียว คือว่าแม่ออกอยู่ 10 มื้อนี่ก็เฮ็ดอาหารบันข้าวถวายครูบาอาจารย์ก็สิเบิดหลายบาทเติบอยู่ ก็เลยสิบ่ปากว่าซั่น แต่ว่าก็มีผู้จำได้เนาะ แม่ใหญ่อ้วน พ่อใหญ่ไทย แม่บุญเล่ง อินสุข นำมาถวายเป็นเจ้าภาพทาน เอิ้นว่าเอาเว้าภาษาเฮา เว้าภาษาพุทธเจ้า มันฟังยาก ก็เว้าว่าถวายจตุปัจจัยใส่ซอง ถวายครูบาอาจารย์ มารับทานเฮา มื้ออื่นเดี๋ยวบ่ได้จาก คันเว้าง่ายๆ เอิ้นว่าน้ำมันค่ารถ ค่าน้ำชากาแฟเดินทาง แม่พ่อใหญ่ไทย แม่บุญเล่ง อินสุข ครอบครัว เพิ่นเอาเงินมาถวาย 3,000 บาท ว่านี่ เงิน 3,000 ก็บ่น้อยเด้เนาะ ถ้ามีศรัทธาก็เฮ็ดบ่ได้ อาจารย์มหาเพิ่นก็ น้องสาวเพิ่นโอนมาถวายร่วม อาจารย์มหาสมจิตก็มาร่วม 500 บาท ก็เลยว่าสิเอาผู้เดียว มันก็เลยสิบ่เป็นผู้เดียว เมื่อบ่เป็นผู้เดียวก็เลยเว้าสู่แม่ใหญ่ฟังต่อบัด ผู้ใดอยากเป็นเจ้าภาพก็ถวายได้ แล้วแต่ใจ แต่ว่าก็คำว่าแล้วแต่ใจก็เอาปัจจัยมาร่วมที่อาตมา ว่าอาตมาจะจัดถวายให้เป็นผู้ถวายเอง ให้ถวายเอง มีปัจจัยจักบาทก็แล้วแต่ บ่พอก็สิจกใส่ให้ จกใส่เพิ่มเติมให้พอตามที่ให้ได้ถวายนะ ถวายนั่นก็ครูบาอาจารย์ตามที่เฮามีกำลังศรัทธานี่ล่ะ เพิ่นบ่ได้เรียกร้อง บ่ได้อยากได้ดอก บ่ได้เรียกร้องว่าอยากให้เฮาให้บ่ให้ แต่ว่าเฮาก็เพื่อว่าได้บุญสมบูรณ์เนาะ จั่งเช่นเฮามีอาหารหวานคาว คือว่า ถามทุกคน แม่นสิกินอาหารแซ่บๆ ถ้าบ่มีเงินใช้ ก็ยิ้มบ่ออกปานใดเด้ เพราะถวายทานจึงประกอบทุกอย่าง ที่อาตมาเคยไปวัดท่าซุง ที่เคยเว้าให้แม่ใหญ่ฟัง บิณฑบาตทุกเช้าได้เงินมื้อละ 2,000 กว่าบาท เขาให้เอาศอก เอาบ่าห้อยศอก ให้เอาบ่าห้อย เว้าผิดอีก เอาย่ามห้อยศอก เอาบ่าห้อยศอกเนาะ เอาย่ามห้อยศอก บิณฑบาตแม่ออกใส่บาตรลูกหลานหลวงปู่ฤาษีดำ เขาสิใส่เงินทุกองค์ เว้าทุกองค์เลย ตอนนั้นพระธุดงค์ พาไปร่วมปฏิบัติธุดงค์ ไปฝึกกรรมฐาน ตอนนั้นมัน 800 หรือจั่งใดล่ะ วัดเพิ่นบ่นับเด้ วัดเพิ่นอีก พระเป็นพัน เขาใส่บาตร ผู้ใส่ใบ 20 ใบ 50 บ่มีดอกใบ 100 เพราะอะไร ใบ 20 50 เหรียญ 10 เงินเหรียญ เขาก็เฮ็ดงานธุดงควัตร งานธุดงควัตรเพิ่นจัด 5 มื้อ มันก็สิรวมเป็น 6 มื้อกับมื้อเริ่มโรงงาน เขาก็เฮ็ดจั่งซั้นประจำ เป็นหยังจั่งเฮ็ด บ่ยะ บ่ง่ายเด้เนาะ สินำเงินมาถวายครูบาเป็นร้อยๆ นะ 400-500 มันเบิดบ่น้อยเด้แต่ละมื้อ เป็นหยังจั่งเฮ็ด กะหลวงปู่เพิ่นให้ข้อคิดว่า การถวาย ทุกคนอยากได้เงิน อยากได้เงิน ไผสิบ่อยากได้ เฮาก็ต้องถวายในสิ่งที่เฮาอยากได้ คำว่าถวายจั่งซี้ ก็บ่ได้บังคับ คือว่าแล้วแต่ 20 บาท 10 บาท 100 บาท 1,000 บาท ก็ตามกำลังที่เฮามีศรัทธา 9 บาท 20 บาท จั่งซี้นะ กำลังศรัทธา ศรัทธามีส่ำนั้น มีเงินหลายอยู่แต่ศรัทธาบ่หลาย ก็ให้ได้ส่ำเฮามีศรัทธา ถามว่ามีอยู่บ่ ลางคนมีหลาย แต่ว่าศรัทธามันบ่ได้มีหลายปานนั้น จั่งซี้นะ ให้ตามกำลังศรัทธา เห็นว่าทุกคนปรารถนาอยากได้ทรัพย์ เมื่ออยากได้สิ่งนั้นก็ต้องทำในสิ่งนั้น อันนี้ก็ธรรมดาปกติที่ผ่านมาก็เฮ็ด ถือไปอยู่ทางอื่นส่วนมากเขาก็เฮ็ดกันนั่นล่ะ ไปเห็นทางอื่นเพิ่นนั่นล่ะ ก็เลยได้เฮ็ดไว้ อย่างเช่นไปภาคเหนือจั่งซี้ คันไปภาคเหนือนี่เขาสิคำนวณ ไปลงทะเบียน คืออยู่เมืองอุบลนี่ อาตมาลงอุบลปั๊บ เขาก็คำนวณจากเชียงใหม่ถึงอุบล ค่าน้ำมันรถจักบาท เขาสิบ่ได้ถวายเท่ากัน เขาก็สิถวายตามนั้นเลย ถวายตามรายชื่อ แล้วก็แนวฮู้อยู่แล้วล่ะเนาะว่าการเดินทาง อันนี้เว้าสู่ฟังซื่อๆ ข้ามีศรัทธา เพราะว่าเมื่อมีผู้ศรัทธามาร่วม อาตมาก็เลยเว้าสู่ฟัง ก็บ่ให้ลำบาก บ่มีศรัทธาก็บ่เป็นหยัง เฮาต้องเบิ่งคำเบิ่งถุงเจ้าของก่อน ก่อนสิเฮ็ดอย่าให้เจ้าของลำบาก อย่าให้ผิดลูกผิดเมีย อย่าให้ได้มีเสียงกัน เฮามีได้ พอเฮ็ดได้จั่งเฮ็ด บ่พอเฮ็ดได้ก็อย่าเฮ็ด เพราะว่าเพิ่นบ่ได้เรียกร้อง ครูบาอาจารย์เรียกร้อง ตอนนี้ก็มันเป็นศรัทธาที่เฮาควรเฮ็ด ที่ผู้มีศรัทธานะ อนุโมทนานำ ผู้ที่มีศรัทธา แล้วก็ได้ยินว่ามีผู้มาร่วมบริจาคเพิ่มเติม ก็รายชื่ออยู่นำประเทศไทย ก็จั่งสิให้เพิ่นอ่าน บ่อ่านก็มื้ออื่นก็เขียนรายชื่อไว้ ไว้เป็นเจ้าภาพ อาตมาก็สิจัดซองให้ถวายเอง แต่กี้นั้นว่าสิถวายเวลามันขึ้นโบสถ์ มอบให้หลวงพี่เที่ยงถวายให้เรียบร้อย แต่บัดนี้เดี๋ยวเบิ่งโยมหลายคนก็สิให้มาถวายเอง แล้วแต่ว่าสิถวายได้จักซองจั่งซี้นะ ได้จักซอง แล้วแต่เจ้าของ อย่างขี้น้อยก็สิตั้งใจไว้ก็สิถวายองค์ละ 300 จั่งซี้นะ ผู้มีศรัทธาบ่ถึงปานก็สิจกใส่ให้เอา บ่เป็นหยัง ถ้ามีศรัทธาสององค์ก็ได้ สามองค์ก็ได้ นานทีปีหนเฮาได้ทำบุญ ทำบุญเช่นนี้มีอานิสงส์ มีอานิสงส์เช่นใด เพิ่นว่ามีอานิสงส์คือ เมื่อเวลาเฮาไปที่ทางใด จะเป็นที่รักของคนในที่นั้น คันสิย้ายบ้านหรือเดินทางไปทำงาน ก็สิมีผู้ต้อนรับเปิดใจให้ เพราะทานเช่นนี้ พระอริยเจ้าเพิ่นเคยเฮ็ดไว้ในครั้งพุทธกาล ขอพรจากพระพุทธเจ้าไว้ เพิ่นมองเห็นว่าคนเฮาเนาะ ต้องการเดินทางด้วยความราบรื่น บางคนก็เปิดเทอมจั่งซี้ สิเอาลูกไปฝากทางอื่น เปิดเทอม แล้วก็ให้ลูกสอบทุนศึกษาจั่งซี้ ชิงทุนนำเขาจั่งซี้ ไปบวงสรวงไว้ก็มี แล้วก็ได้ ได้แล้วก็เฮ็ดจั่งใด คันไปบวงสรวงก็ต้องไปแก้บวงสรวง ลางคนก็สิไปทำมาค้าขาย ขอให้เดินทางปลอดภัยกลับมา ได้กำไรสิถวายบวงสรวงไว้ อันนี้ก็คือว่าตั้งใจไว้ดี มันก็ได้ดังใจ แล้วก็เฮ็ดตามที่ของตั้งใจ ตัวนี้เฮาบ่ทันได้หวังตรงนั้นก็เฮ็ดไว้ เพื่อว่าเมื่อไปทิศทางใดขอให้ไปง่ายราบรื่น มีผู้ต้อนรับ มีผู้ให้ความสนับสนุน อานิสงส์มันเป็นจั่งซี้ว่า ไปสถานที่ทางใดก็สิมีคนฮักคนแพง บ่มีศัตรูขัดขวาง การงานเดินทางราบรื่น ว่าจั่งซี้นะ อานิสงส์ของการถวายก็มีพัดพุ้นล่ะ พัดสำหรับคนเดินทาง ก็สู่กันฟัง เพราะว่าเฮาอยู่ในโลก อยู่ในโลกอันนี้มันก็เพิ่งพาอาศัยซึ่งกันและกัน เฮาสิฮู้หรือบ่ฮู้ เชื่อหรือบ่เชื่อ เอ้า ลูกแม่แม่ชี เชื่อหรือบ่เชื่อก็ตาม ดังเช่นว่าได้บุญ ได้บุญ บุญเป็นจั่งใด เพิ่นว่า ว่านะ ให้รวยเดี๋ยวนี้นะ เพิ่นว่า เฮาว่า แต่บุญนี่เพิ่นบ่ได้ว่าจั่งซั้น บุญนี่มันต้องใช้เวลา เช่นไปปลูกหมากไม้ เป็นได้อยู่บ่ล่ะ เจ้าปลูกบักม่วงปุ๊บปั๊บสิได้กิน ปลูกบักม่วงปุ๊บปั๊บมันบ่ได้กินโลดเด้ อย่างน้อยๆ ปลูกบักม่วงปุ๊บปั๊บมันก็ต้องรอหลายเดือน ถวายซองรวมเลยครับ อ้าว สาธุ สาธุ โยมอิหยังล่ะ ชื่อว่าจั่งใดพ่อใหญ่ อภิสิทธิ์ครับ โยมอภิสิทธิ์ ลูกชายแม่ใหญ่บัวศรีเนาะ ลูกชายใหญ่ ถวายจตุปัจจัยรวม 500 ถวายครูบาอาจารย์มื้ออื่นบุญออกอาพาธ อนุโมทนานำโยมพ่อเพิ่นบ้านอื่น ได้มาทำบุญร่วมจั่งซี้ อ้าว เว้าไปฮอดไสแล้ว บ่หันลืมล่ะ เอา พระอาจารย์รับบาตรเจ้า บุญนั่นมันบ่ได้ปุบปับ แม้นเฮาปฏิเสธว่ามีหรือบ่มี แต่ความจริงมันมี พระพุทธเจ้าเพิ่นเคยเว้ากับพราหมณ์ เว้ากับพราหมณ์เนาะ พวกพราหมณ์ พระพุทธเจ้าไปหา พระพุทธเจ้าถามว่า ดูก่อนพราหมณ์ การปฏิบัติของเจ้า เพราะในครั้งพุทธกาลเขาบำเพ็ญเพียรมีหลายแบบ พวกหนึ่งยกแขนขึ้นข้างเดียวจนแขนลีบ พวกหนึ่งกำกำปั้นจนเล็บทะลุนิ้วมือ พวกหนึ่งยืนขาเดียว พวกบำเพ็ญเพียรในครั้งพุทธ เดี๋ยวนี้ก็ยังมี บางคนก็นอนหนาม บ่อาบน้ำ บ่ใส่ผ้า ปาเปื่อย เขาก็เชื่อของเขาเช่นนั้น พระพุทธเจ้าเคยเสด็จไปถาม ถามเขา เขาก็ว่าได้ยินว่าครูบาอาจารย์เขาสอนมาจั่งซี้ เฮ็ดจั่งซี้จั่งสิไปถึงความสุขที่เขาปรารถนา พระพุทธเจ้าเพิ่นเว้าเปรียบเปยสนทนาเลยว่า สมมติว่าตะวันนี่ ขึ้นตะวัน ทิศตะวันตกตะวันออกที่เฮาฮู้นี่ แม้นผู้ที่หลงทาง หรือบ่ฮู้ทางกลางคืน มีความรู้สึกว่าตะวันตกอยู่ทิศทางใต้ เอาว่าจั่งซี้ ผู้ใดหลงทาง หลงทิศ เคยเป็นอยู่บ่ พ่อใหญ่ไทย พ่อใหญ่อ้อยเจ้าเคยเป็นอยู่บ่ หลงทิศ พ่อใหญ่อ๋อง เค ยอยู่บ่ ข้อยนี่เคยหลงจำเทื่อได้อยู่มันสามเทื่อละสามจุด จำได้บ่ทันลืมเลย ครั้งหนึ่งบวชเป็นเณรไปอำเภอนาดี อยู่ในหุบเขาเนาะ มันไปฮอดกลางคืน อยู่ทับหลัง ทับลาน ทับลานมันก็อยู่ในหุบเขา ไปอำเภอนาดีก็ไปนอนอยู่พระทับลาน ภูเขาล้อมรอบ ไปฮอดกลางคืนเกือบตี 1 ตี 2 นอนหลับหัวเมีย ในความรู้สึกคืนนั้น ก็ว่าทิศตะวันออก ทิศตะวันออกในความเฮานี่ก็นี่ละทิศตะวันออกว่าซี้นะ แจ้งออกมาตะเว็นขึ้นเป็น มันเป็นตะเว็นขึ้น ในความรู้สึกเฮานี่ขัดกันว่าเป็นตะเว็นขึ้นทิศเหนือ คักบาดนี่กูว่า มันอยู่ในหัวนะ ก็เห็นอยู่ตะเว็นขึ้นภูเขา แต่ว่าความรู้สึกนั้นมันเหมือนว่าเป็นทิศเหนือ นี่เขาเรียกว่าลืมทิศ อยู่หั่นก็มีความรู้สึกจั่งซั้น อ้าว ตายบาด อันที่สอง ไปเมืองลาว สมัยไปเมืองลาว เที่ยวลงเมืองลาว จนได้เกือบได้เป็นลูกเขยเมืองลาว อาจารย์ผู้พาไปได้เป็นลูกเขยเมืองลาว เจ้าของเกือบซื่อๆ บ่ได้เป็น บ่พอสิได้เป็นลูกเขยเพิ่น เขาเอาลูกสาวมาให้เลือกสองคน เลือกบ่ได้ พาลักขี่เฮือหนีตั้งแต่ตี 3 แต่สิฮอดฝั่งไทย สมัยนั้น โยมพ่อโยมแม่ไปนำ บ้านหมีเยี่ยม ชื่อนั่น บ้านเปื่อยขาว บ้านหมีเยี่ยม เมืองลาวเที่ยวไป ไปเป็นเดือน ไปเป็น 15 มื้อ ตอนนั้นไปอาทิตย์หนึ่งนี่แหละ ไปโยมพ่อโยมแม่เพิ่นก็อยากไปก็เลยพาไป พยายามพี่กันมาคุ้นเคยจนฮักแพงนั่นน่ะไป บ้านนี้ บ้านนั้นเคยไปยามใด ขึ้นฝั่งลำเซเนาะ ตัวนี้มันเป็น น่าจะเป็นเซบั้งไฟหรือจั่งใดล่ะ ขี่เฮือนำเซประมาณ 2 ชั่วโมงจั่งฮอด นี่อยู่เขมราฐนี่นะ ข้ามเขมราฐ ข้ามฝั่งเขมราฐ ขี่รถ ขี่เฮือไปแล้วก็ขึ้นท่าย่างเข้าวัด ไปฮอดวัดนี่ความรู้สึกมันขัดกันตลอด หลงทิศนะ อันตะเว็นออก ตะเว็นขึ้นทางตะเว็นออก แต่ว่าความรู้สึกนั้นตะเว็นมันขึ้นทางทิศเหนือนะ จนไปยามใดก็เป็นคือเก่า มันอยู่ในหัว โอ้ แปลก มาบ้านนี้ยามใด ปรับจั่งใดก็บ่ได้ ขนาดขี่เฮือกลางเว็น บ่ได้หลับได้ บ่ได้นั่งหลับ ตั้งใจไปที่นั่น ไปฮอดนั่นก็เป็นคือเก่า อ้าว งึดอะเดบาดนะ มันงงเด้ มันสิงงอยู่ในหัวนี่ ข้อยบ่กล้า ยามมื้อเช้าบ่เบิ่งตะเว็นนะ คันเบิ่งเว็นยามมื้อเช้านี่มันสิ โอ้ย ตายแล้วบาดตัว คันตะเว็นสวยก็แล้วไปนะ คันตะเว็นขึ้นใหม่ๆ นี่ อ้าว งงเลย นี่ที่ที่สอง ที่ที่สาม ไปกุสินารายณ์ ปีกายปีก่อนๆ วัดหลวง วัดอิหยังล่ะ พระธาตุหินกอง ลูกศิษย์หลวงตามหาบัว พระธาตุหินกองนี่ก็เฮาขี่รถขึ้นไปแต่พี้เนาะ มันอยู่ระเคิ่งกลางของกุสินารายณ์กับอิหยังล่ะ ปู่ศิลาอยู่นั่นนะ อำเภอหยังล่ะ เขาวง มันอยู่เขาวง คันข้ามฟากลงมาพี้เป็นกุสินารายณ์ ข้ามลงไปเป็นอำเภอเขาวง บ้านหลวงปู่ศิลา ยืนอยู่หลังภู เหลียวเห็นวัดพระธาตุหมื่นหินหลวงปู่ศิลา เมื่อไปฮอด จักเท่าใดเทื่อคือกันนี่ ไปยามใดไปฮอดนั่นก็คือเก่า ยามมื้อเช้านี่เบิ่งตะเว็นบ่ได้ คันเบิ่งปั๊บนี่ มันขัด บาดตัวนั้นตะเว็นตก ตะเว็นออกขึ้นตะเว็นตก ความรู้สึกนะ ก็อยู่นำเพิ่นโดนเด้ ยามมื้อเช้าก็เป็นจั่งซั้นคู่เช้า โอ้ นี่ตัวคนหลงทิศ หลงทางนี่พยายามตั้งใจอยู่ว่า แต่ว่ามันความรู้สึกนะ มันอยู่ในความรู้สึกนั่น เหมือนกับว่าตะเว็นมันขึ้นทิศตะวันตก ตะเว็นมันขึ้นตะวันออกธรรมดา แต่เฮาหลงทิศ เพราะว่ามันแล่นรถอ้อมภูเขา เลี้ยวหน้าเลี้ยวหลังหักกลับขึ้นมาซี้นะ มันไปงงตอนที่เข้าวัด ไปยามใดก็เป็นยามนั้น ไปยามใดก็เป็นนั่น แต่ไปฮอดกุสินารายณ์เลยไปนี่ก็บ่เป็นหยัง ถ้าอยู่ใต้ภูหน่วยนั่นก็บ่เป็นหยัง ไปฮอดเขาวงก็บ่เป็นหยัง ขึ้นไปภูนะมันหั้นเป็นโลดนะ มันสิเป็นอยู่ในความรู้สึกอยู่ในหัว โอ้ย ถามว่าก็บ่ม่วนปานใดนะ มันหลงทิศเนาะ คันหลงทิศบ่ม่วน อ้าว ตัวนี้บ่ เพิ่นว่า บ่เป็นตาอยู่ เพิ่นว่า บ่เป็นตาอยู่ตาเซา นี่หลงทิศ แต่กลางเว็นออกมาจั่งซี้ก็ แนวเฮาบ่ได้เหลียวเบิ่งตะเว็นก็แล้วไปเนาะ ยามมื้อแลงว่าซั่นก็ ตะเว็นตกแล้วไปนั่งดาวหลักเมืองขึ้นทางทิศตะวันออกแล้ว ความรู้สึก นี่เอิ้นว่าหลงทิศ พระพุทธเจ้าเว้ากับพราหมณ์ว่า แม้นจะมีว่าทิศตะวันตกขึ้นตะวันออก เรื่องคือว่านี่ แต่ทิศก็ยังคงอยู่คือเก่า เพิ่นก็เว้ามาเปรียบเทียบว่า เหมือนกับว่าทำบุญกุศลทาน บุญให้ผลบ่ บาปมี นรกมี สวรรค์มี แม้นสิว่าบ่เห็น สิว่าบ่มี มันก็บ่แม่นว่าบ่มีคือเจ้าว่า เพราะสิ่งที่มีมันมีอยู่แล้ว เจ้าบ่เห็น เจ้าสิว่าบ่มี มันก็บ่ได้ว่าสิบ่มีคือเจ้านั่นนะ เพราะสิ่งนั้นมันมีของมัน มันมีของมันอยู่ปกติ เพียงว่าเฮาอาจจะบ่เห็น ดังเช่นคือเฮาจั่งซี้แหละ นั่งอยู่บ้านเฮานี่ คันมีลูกสาวมาให้ฟังว่า อยู่เมืองนอกว่าซั่น อัน ฝนเป็นละอองไอตกเกิดเป็นหิมะกองท่วมเฮือนท่วมซาน เอิ้นว่าหิมะ คันบ่เคยได้ยิน บ่เคยเห็น บ่เชื่อเด้เนาะ บุ้ย บ่แม่นดอก ดังเช่นว่าเมือง บางเมืองสองฤดู สองฤดู คือเฮานี่สามฤดู เอา บ่ต้องไปไกลนี่ ฟากเมืองลาวไป 60 กิโลนี่ ฟากปากเซ ฟากปากเซไปคือปากช่อง 60 กิโล เป็นเมืองหนาว สองฤดู ปลูกข้าวบ่ได้ ปลูกข้าวบ่ได้ เฮ็ดได้แต่ว่ากาแฟ มันหนาว สมัยก่อนอาตมาไปมุงเช้านี่บิณฑบาต มุงเช้าจั่งได้ออกบิณฑบาตได้ กลับมาเปียกเบิด เดือน 5 ไปฝนตกจากๆ แต่คุมื้อนี้ก็อ่อนลงแล้ว เพราะว่าเวียดนาม จีนมาเช่าที่ แล้วก็เอาต้นไม้ลงปลูกยาง ปลูกอันเนี้ย กาแฟ ปลูกต้นยูคา ต้นดอกกระดาษ ปลูกในม่วงหิมพานต์โซนใต้ แต่ก่อนนั้นมันยังเป็นป่าอุดมสมบูรณ์ ขี่รถไปย่างไปยังเป็นงัว อันหม่องงัวควายนอนเป็นแถว ย่างขี่รถทางมีแต่แบ้แต่งัวเป็นฝูง เดี๋ยวนี้เขาก็ไล่ขึ้นใส่รถมาประเทศไทยเฮาเรียบร้อยเบิด บ่ได้ยากหั้นนะ บ้านเมืองเปลี่ยนไป โลกเปลี่ยนไปจั่งซี้นะ อันนี้เว้าถึงว่า เพิ่นเว้าเปรียบเทียบนะ ถ้าเฮาบ่เคยเห็นเฮาก็ว่ามันบ่แม่น เป็นไปได้อยู่บ่ บ้านจั่งใด๋สิหิมะน้ำไอละอองฝนตกลงมาเกิดเป็นหิมะกองจุ่มกุ่ม มันสิบ่ตายบ่คน ก็บ่ตาย เขาก็อยู่ได้ ไปอีกเมืองหนึ่งประเทศหนึ่งฮ้อน ฮ้อนไหม้จนเกิดเป็นพยับแดด แป๊บๆๆๆ ฮ้อน อยู่ในทะเลทราย มีแต่ขี้ดินทราย จักเขาก็อยู่จั่งใด๋ เขาก็อยู่ แปงอยู่ พ่อแม่เขาเคยอยู่จั่งซั้น กำเนิดมาจากหั้น นี่ เฮาสิปฏิเสธว่าบ่มีดอก แต่ความจริงมันก็มีผู้เขาไปเห็น ถ้าบ่เห็น เฮาปฏิเสธว่าบ่มี มันก็เหมือนว่าบ่มี คือเฮาว่ามันมีอยู่ แต่เฮาบ่เห็น จั่งซี้นะ อันนี้ก็เว้าถึงว่าการสร้างน้ำทำบุญกุศล พระพุทธเจ้าเว้าถึงภพภูมิ ตายไปแล้วจะไปเกิดนางฟ้า เทวดา เปรต อสุรกาย คืออาตมาเว้าให้ฟัง ก็เพราะว่ามันมีจั่งซี้ ที่จริงคนตายไปแล้ว คำว่าตายมันคือร่างกายตาย จิตใจบ่ตาย จิตใจนี่สิไปตามยถากรรม บางคนไปเกิดสวรรค์เป็นพรหม บางคนลงต่ำ เพิ่นจึงเว้าถึงภพภูมิจะต้องไป ภพภูมิจะต้องไปนี่คือคนท่องเที่ยวอยู่นี่ เฮามนุษย์โลกเป็นจุดศูนย์กลางนับห้า ต่ำจากเฮานี่ไป ขี้ฮ้ายกว่าเฮานะ ต่ำจากเฮานี่สี่ สูงขึ้นไปจากเฮาอีก ภพภูมิที่เวียนว่ายตายเกิดอีกสอง มนุษย์นี่นับห้าเป็นจุดศูนย์กลาง จุดศูนย์กลางนี่เป็นหม่องสร้าง หม่องแปรสภาพ สิขึ้นเทิงลงใต้อยู่นี่ ภพภูมิที่ต่ำดังเช่น คันทำชั่ว ทำชั่วเฮ็ดบ่ดีผิด บ่มีศีล ขาดศีลห้า ตายจากมนุษย์อาจจะไปเกิดเป็นสัตว์นรกนะ ฆ่าสัตว์ตัดชีวิต เข่นฆ่า ประหาร ประหาร บ่เคยละ บ่เคยให้ศีลทานรักษาศีล บ่เคยดูถูกพระสงฆ์เจ้า ติฉินนินทา กินเหล้าสุราเมรัย อยู่เป็นนิจจังซี้นะ อย่างเช่นคือคำเขาว่า ความเสื่อมของโลกคือปัจจุบัน วัดบ่เข้า เหล้าบ่ขาด บาตรบ่ใส่ ใจบ่มีศีล ลิ้นบ่มีกระดูก ดูถูกผู้เฒ่า เว้าพื้นพระในวัด แท้ๆ เพิ่นบ่ได้เฮ็ดหยังให้ครูบาก็ดี แฮ่งพากันเว้าพื้นเพิ่น ตายไปตกนรก นรกมีอยู่ขุมใหญ่ๆ แปดขุม พระพุทธเจ้าว่า ขุมน้อย ขุมบริวาร ขุมใหญ่แยกออก ขุมน้อยๆ ขุมละ 400 กว่าขุม อันนี้คือการไปเกิดแตกต่างกัน คือว่าบาปกรรมทำบ่คือกัน ฆ่าสัตว์แตกต่างกัน บาดนี้ก็ออกจากนรก ก็มาเกิดเป็น บ่ได้เบิดเลยทีเดียว ก็มาเกิดเป็นเปรต ดังที่เว้าสู่กันฟังน่ะ นั่นคือตกนรกมาแล้ว จั่งมาเกิดเป็นเปรต มาหิวทรมาน รอญาติทำบุญอุทิศให้ คือเว้าสู่กันฟังเมื่อวานก็ดี ออกจากเปรต เบิดกรรมจากเปรต ก็มาเกิดเป็นอสุรกาย มันสิลำไต่ขึ้นมา ออกจากอสุรกายแล้วก็มาเกิดเป็นสัตว์เดรัจฉาน สัตว์เดรัจฉานคือหมูหมากาไก่ งัวควายไปขายเหล้านี่ล่ะ เผลอๆ นั่นแม่นพี่แม่นน้องเฮาแต่ก่อนได้จั่งได้มาร่วมกัน มันดึงมา กรรมดึงมา แล้วก็บุญบารมีมาเกิดเป็นมนุษย์ มาสร้างบุญเอาอีกนี่ อยู่นี่ ถ้าผู้ใดสร้างกรรมดี จื่อหลาบเข็ด แบบสัตว์นรกสี่โตที่ว่า สัตว์ฮ้องในนรกสี่โตน่ะ คันได้เกิดแล้วกูสิเฮ็ดบุญใหม่ บาดสิบ่กินเหล้าเมายา บ่ผิดลูกผิดเมียเขา มีโอกาสสิเข้าวัดฟังธรรมหาที่พึ่งว่าซั่น เพิ่นว่า ฮ้องอยู่ในนรกทุสานะโสนั่น บาดนี้ก็ได้บุญก็จะไปเกิดสวรรค์ สวรรค์ก็มีหกชั้นไล่กันไป สักหกชั้นนี่ก็หมายถึงความดีแต่ละคนเฮ็ดคือเฮานี่ล่ะ แม่ออกเฮ็ดบ่คือกัน ผู้ร่ำผู้รวย ฮ่างมีดีได้ บ้านเฮาชาวราษฎรธรรมดา เป็นเจ้าเป็นนาย เป็นมหากษัตริย์ขึ้นไปขั้น เทวดาก็เป็นชั้นเป็นชั้นชั้นแบบ เพราะบุญเฮ็ดไว้ เฮ็ดไว้แต่เฮาเฮ็ด เลยจากหั้นผู้ใดมักเข้าวัดฟังธรรม จำศีล นั่งภาวนา ได้สมาธิแน่ก็ไปเกิดอยู่พรหมโลก พรหมโลก 16 ชั้น 16 ชั้นนี่บ่แม่นว่าขึ้นไปเกิดชั้น ก็ไปโดยกำลัง พระภิกษุใดสามารถนั่งเจริญสมาธิได้ อัปปนาสมาธิ ทรงสมาธิได้อย่างน้อยอัปปนา มีพรหมวิหาร ไปเกิดพรหมโลกชั้นที่หนึ่ง ไล่กันสอง สาม สี่ ตามกำลัง ไปฮอด 16 เลยจากหั้นกันไป ผู้ใดเข้าใจในคำสอนพระเจ้า เบื่อหน่ายในการเวียนว่ายตายเกิดว่ามันทุกข์ บำเพ็ญตบะบารมี สละความสุขทางโลก คือตัดกามตัณหา ภวตัณหา วิภวตัณหา ข่มตัดความโลภโกรธหลง เซาโลภ เซาโกรธ เซาหลง เป็นผู้มีใจดีสามอย่างได้ ก็สามารถขึ้นเลยนั้นไปสู่นิพพาน เพิ่นเรียกว่านิพพานังปรังสุขัง เมืองนิพพานมีความสุข เพราะบ่มีผู้เบียดเบียน และก็บ่เบียดเบียนไผ บ่มีความโลภ ความโกรธ ความหลงตัด นี่ก็เว้าถึงภพภูมิ ภพภูมินี่ก็ไป คือญาติทั้งหลายเฮาตายไปแล้วไปตามนั้น ตายแล้วก็สิมาสู่กันก็มายาก อายุต่างกัน มนุษย์เฮานี่อายุบ่ เดี๋ยวนี้ 75 ปี สมัยพระพุทธเจ้า 100 ปีเป็นเกณฑ์ พระพุทธเจ้านิพพานไปแล้ว 100 ปี อายุสิลดลงเหลือ ลดลงปีหนึ่ง ปัจจุบัน 75 ปี แต่ในภพภูมิของสัตว์เดรัจฉานก็ต่ำกว่าเฮา ในภพภูมิของเทวดาชั้นดาวดึงส์สิ 100 ปีของเฮาจั่งท่อกันกับมื้อหนึ่งของชั้นดาวดึงส์ มันห่างกันจั่งซี้ เพราะฉะนั้น ถ้าแม่นพี่น้องเจ้าไปเกิดเพิ่งเทวดา ไปบ่ทันได้เคิ่งมื้อ ยังได้ชมวิมานเจ้าของ คันแม่นปัดเฮียนก็บ่ทันเคิ่ง ทางเฮานี่ล่วงไปแล้วเป็น 50 ปี 100 ปี มันจึงบ่สามารถกลับมาหากันได้ เพราะว่าก็คือเฮาย้ายเฮียนใหม่เนาะ ย้ายไปฮอด ย้ายบ้านใหม่ซี้นะ ไปบ้านใหม่แล้ว เทื่อสิมายามพี่น้องมันก็ต้องหลายเดือนเด้จั่งสิได้มา ทางนั้นห่างไปแล้ว ลูกหลานจนตายนะ อันนี้เว้าสู่ฟัง มันเว้าหลายก็ยาว เทื่ออยากให้เข้าใจก็เว้า เพื่อให้เฮาเข้าใจในการสร้างน้ำทำบุญ แต่ก็บางคนมีจุดหมาย บางคนบ่มีจุดหมาย อนุโมทนาบุญกับแม่ออกสู่ผู้สู่คนในมื้อนี้ จากนี้ไปก็กรวดน้ำอุทิศส่วนบุญส่วนกุศล